네, 인사드리겠습니다. 둘, 셋! 엑스피어 노골! 안녕하세요, 소드입니다! 네, 소블리들 드디어 2024년 갑진 연세이가 밝았습니다! 지난 2023년에는 저희가 데뷔한 한 해이기도 했고 소블리들과 많은 날들을 함께한 한 해여서 정말 뜻깊은 것 같습니다. 네, 2024년은 푸른 용의 해라고 하는데요. 저희 소드에게도 저를 포함해서 용띠가 5명이나 있죠? 벌써 막 좋은 기운이 느껴지지 않나요? 네~! 소블리와 함께하는 2024년 벌써 기대가 되는데요. 올해도 저희 소디액과 함께 좋은 추억 만들 준비 되셨나요? 네~! 그러면 2024년도 저희 소디액과 함께해요~! 지금까지 소디액이었습니다~! 소블리들 화이팅!